Lahar patimungo kwlaiwi lama kinarni bolongo kwlaiwi thangkha Secretariat ni sticker thepajak khungsa malkhung. Patimungo sago dukhu mankha khoroknwi borok. Patimung chasal horo Nandanagar Chomoni amchaio. Paithago fire service ni adongrok thangwi sago dukhu mannairokno twlangjakha Agartala GB sakhamnogo. Patimungno twi koktwmani bisingtwi sawi mankha, laithanai chasal hor kuchugo khungsa malkhung yak narwkmanya wngwi lamani 25 feet tolao kwlaiwi thangmani hwnwi. Patimungo sago dukhu mankha khoroknwi borok, khoroknwini bisingo khoroksani sak belai dukhu mankha hwnwi koktwmani bisingtwi sawi mankha. Patimungni koktwma mankheno police tei fire service ni adongrok patimung thaio thangwi sogwikha. Paithago sago dukhu mannairokno twlangjakha sakhamnogo. Amchaini lukurokni koksil samung malkhung sonai chuwak kephekni bagwino abohai patimung patikhana hwnwi. যখন গাড়িটা বাড়ি খাইছে, তখন আমি কিতা জানি, এরপর আমি উঠছি, উঠতে সেটা দেখি কিতা গাড়িটা হর্ন দিতাছে, আর গাড়িটা এমনি এমনি আছিল, এর ঘুরাইতাছে। ঘুরাই এরপরে দরজাটা খুললে আরেকজন আছিল গাড়ির ভিতরে, তাইনরে বাইর করছে, বাইর করছে, তাইনরে মাথাটা এমনি খাড়া রাখছে, তাইনরে ধইরা একলা একলা তাইনে নিছে। আর কেউ উঠছে না। আমার কইতাছে, "পাড়ার মানুষ ডাক দেন আন্টি, একটু পাড়ার মানুষ ডাক দেন।" আমি কইতাছি, "পাড়ার মানুষ হলে সবাই ঘুমাই গেছে, আমি কারো ডাক।" দুইটা, দুইটা। পুলিশ আইছে, হ্যাঁ, ফায়ার সার্ভিস আইছে, পুলিশ আইছে। রাস্তাতে আমি একলা দেখে রাস্তা করছি না, এখন রাস্তার মধ্যে ঠিক আছে। বলতে একজনে ব্যথা পাইছে। ছেলে। এটা তো জানি না, এমনি তো কথা যে কইছে, আমারে যে ডাকছে, তো আমি তো মানে আমি এমন দেখছি না। কিছুক্ষণ আগে আমি বাজারে আইছিলাম জিনিস কিনতাম। তো বাজারে জিনিস কিনা আমার পথে দিয়ে একটা গাড়ি একটা অ্যাক্সিডেন্ট, যদিও আমার পাড়ারই, বাজারের কাছে। তো আইয়া জিজ্ঞেস করলাম তারা বাড়ির, কিছু দেখলাম, দেখে সেটা ওই তারা বাড়ি, যার বাড়ির সামনে হয়েছে অ্যাক্সিডেন্টটা, ওই তারা বাড়ি জিজ্ঞেস করলাম যে কি কেমনে হয়েছে, কইতেছে রাত্রে 2টার সময় দুইটা ছেলে আসছিল এটার ভিতরে, তো ওইটা নিচে পড়ে আছে আর কি। তো নিচে পড়ানে রাত্রেবেলা ফায়ার সার্ভিস আইছে, ফায়ার সার্ভিস আয় বলে তারারে উদ্ধার করে জিবি হসপিটালে নিয়ে গেছে। আর এই আর কি। না, আমি অ্যাকচুয়ালি শুধু কইছে যে ফায়ার সার্ভিস যেহেতু নিচে স্বাভাবিক আহত মনে হয়েছে, হ্যাঁ, তো এই আর কি। এটা অবশ্য তো দেখতেছি সামনে গ্লাস টাস ভাঙা আছে, গাড়ি চাইবা আছে। এটা প্রায় 20-25 ফিটের উপরে উঠবে। এটা নন্দনগর, নন্দনগর ঠিক স্কুল, নন্দনগর উচ্চ মাধ্যমিক স্কুলের ঠিক অপোজিট সাইডে। Bureau Report, Chini Khorang.